প্রিয় ভিউয়ার্স সকল, আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। সাথে আছি আমি আমির হোসেন সাগর, আপনারা দেখরা। আমরা এখন আছি দিরাই নোয়াখালী। নোয়াখালী এলাকাত এখনো পানি আছে। দিরাই এলাকাত এখনো অনেক জাগা, অনেক গ্রাম পানিবন্দী অবস্থায় আছে। আমরা আপনারারে এখন যে ভিডিও দিরাম, আপনারা ভিডিও দেখিয়া বুঝতা পাররা যে এই এলাকার মানুষ, এখনো অনেক মানুষ নৌকায় চলাফেরা করে পানিবন্দী অবস্থায়। ওই যে ছোট নৌকায় মানুষ আইরা, প্রচুর পরিমাণ পানি আছে। আপনারা দেখিয়া বুঝতা পাররা যে কি পরিমাণ পানি আছে এবং নৌকায় মানুষের যে বিভিন্ন গ্রাম থেকে আসা যাওয়া কররা। আর পিছনে ক্যামেরার সামনে যে গ্রাম দেখরা, এই বেশ কিছু গ্রাম এখনো পানিবন্দী, এরা নৌকা ছাড়া চলার কোনো রাস্তা নাই। আমরা নোয়াখালী এলাকাত আছি। এই যে ঘরগুলা আপনারা দেখরা, এই এলাকাত অনেক ঘরবাড়ি এখনো পানির তলে আছে। আমরা আশা করমু আপনারা এই ভিডিওটা দেখিয়া বুঝতা পাররা যে এখনো কত পরিমাণ পানি আছে দিরাই এলাকাত। এই বিষয়টা অবশ্য আপনারা দেখবা, দেখিয়া বুঝতা পারবা। আমরা অবশ্য সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় সময় উপযোগী ভিডিও দিয়া যাই। ও ধারাবাহিকতায় অখনকুর যে ভিডিও দিরাম, ওটাও কিন্তু সময় উপযোগী ভিডিও হিসাবে। আমরা তৃতীয় ধাপের পানি সুনামগঞ্জ এখনো আছে। আমরা জাস্ট ও বিষয়টা আপনারার আগে তুলিয়া দিলাম। এখানে অনেক ঘরবাড়িত পানি, ঘরবাড়ি এখনো পানির তলে আছে। দেখো। এই ঘর ধরো ফ্যামিলি আছে কিনা জানতাম না। এদিকে যে গ্রাম আছে, এই গ্রামেও কিন্তু প্রচুর পরিমাণ পানি। এবং সামনে আমরা আরো কিছু গ্রাম থেকে আইছি যারা নৌকায় চলাফেরা করে। বর্তমানে নৌকার উপরে তারা নির্ভরশীল। যাই হোক, আমরা সিলেটের ম্যাগাজিন টিভিতে সবসময় চেষ্টা করি আপনারারে কিছু সুন্দর সুন্দর ভিডিও দিতাম। আমরা ও ধারাবাহিকতা দিরাম আপনারারে। এখানেও দেখউক্কা আপনারা বেশ কিছু ঘরবাড়ি আছে এবং নৌকা দেখউক্কা। বর্তমানে তারা প্রায় মানুষ নৌকার উপরে নির্ভরশীল। এরা নি, ও দেখউক্কা অনেক ঘরবাড়ি, ইতা ঘরবাড়ি পড়ি যিবো অলা অবস্থা। ধাপে ধাপে তিনবারর পানি, ইতা ঘর থাকার কথা নায়, ইতা ঘর এমনেও টনকা বানায়, আর ইতা তো থাকার কথাও নায়। আপনারা বুঝরা, এখনো মানষে নৌকা দিয়া ও দেখউক্কা গরু বাছুর নিরা, এরা নি। নৌকার উপরে তারা নির্ভরশীল। তো যাই হোক, আমরা ছোট্ট একটা ভিডিও দিছি, আশা করি আপনারা দেখিয়া বুঝতা পাররা। নৌকা লইয়া মানুষ যাতায়াত করা, নৌকা লইয়া মানুষ ভালা লাগে। এই রাস্তাঘাট এখনো বুড়াইল, এখনো এই এলাকার রাস্তা, এই যে একটা রাস্তা আপনারা দেখরা, রাস্তা এখনো বুড়াইল। এই যে গ্রাম আছে এখানে, আপনারা দেখরা, এই যে গ্রাম আছে, ঘরবাড়ি আছে, ও দেখউক্কা, এই ঘরবাড়িত কিন্তু এখনো পানি দেখরা নি। যাই হোক, প্রিয় ভিউয়ার্স, আমরা চেষ্টা করলাম আপনারারে একটা ভিডিও দেওয়ার লাগি। ছোট্ট একটা ভিডিও দিয়া বুঝাইলাম যে দিরাই বা নোয়াখালী এলাকাত, সুনামগঞ্জ এলাকাত এখনো অনেক বাড়িঘর, অনেক মানুষ পানিবন্দী অবস্থায় আছে, এখনো পানি কমছে না। আপনারা ও দেখউক্কা, তারা কিন্তু নৌকায় যাতায়াত করা, খাবার টাবার লইয়া যাইরা। ধন্যবাদ, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকউক্কা। আল্লাহ হাফেজ।